สวัสดีค่ะ สวัสดีตอนบ่ายๆ พี่น้อง มื้อนี้วันหยุด ไปข้างนอกมาเห็นอันนี้แหม อันดอกไม้กำลังแตกหน่อแหมพี่น้อง เบิ่งแหน่ เนี่ย ดอกไอ้ เขาเอิ้นดอกอิหยังเนาะ ดอกไอ้พวกไอ้ดอกขาวๆ ไอ้บ้านเฮาสิเอิ้นหญ้าฝรั่งเนาะ ที่เขาเจ้าเอาไปสกัดเฮ็ดยาแหมจ้ะ เนี่ยกำลังแตกหน่อหลายเลยนี่ ฝนยังบ่ตกพี่น้อง เพราะว่าหิมะเพิ่งอันละลายไป อันนี้มันก็สิได้ความชื้นจากหิมะเนาะ ที่ละลายไปเป็นน้ำอะนะ มันก็เลยแตกยอดขึ้นมาออกดอก แต่ยังออกบ่ทันหมดพี่น้อง คันออกเบิดนี่สิเป็นแถวงามเลยเด้ เพราะว่าอันเขาเจ้าสิปลูกไว้เป็นแถวแหมจ้ะ อยู่ข้างตึกยายพรนี่แหละจ้ะ หน้าตึกนี่ล่ะ หน้าหม่องพักนี่ล่ะ พุ้นหน่อมันเต็มอยู่พี่น้อง กำลังแทงยอดขึ้นมานะคะ บ้านภาษาไทยเขาเอิ้นแทงยอดเนาะ กำลังแทงยอดแตกโผล่ดินขึ้นมาแหมจ้ะ ไอ้ที่เป็นดอกแล้วก็มี แต่ว่าเป็นหน่อนั่นยังหลายอยู่พี่น้อง ยังบ่ทันได้ออกดอก ไอ้ที่ตอแต่ตายนี่เป็นต้นเฟิร์นเด้พี่น้อง เฟิร์นอัน เฟิร์นหลวงอะแหม ที่เขาเจ้าอัน คนไทยเฮาเขาเจ้าเก็บไปกินน่ะนะ ยอดอ่อนๆ มันน่ะนะ แต่อยู่นี่เพิ่นปลูกประดับ พุ้นน่ะ ดอกหน่อมันน่ะเป็นจุ่มๆ อยู่พี่น้อง กำลัง เขาบอกว่ามื้ออื่นสิมีฝนตกนะ เนี่ย อันนี้ก็ออกดอกแล้วจ้ะ อันนี้เขาเอิ้นดอกโครนัท แม่นบ่ โคคัส โคคัส เวอร์นุส ประมาณนั้นล่ะ เนี่ยพี่น้อง กำลัง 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 โอ้ย ถ้าบานพร้อมกันนี่งามเลยเด้ รอฝนตก มื้ออื่นพยากรณ์ว่าฝนสิตก รอเบิ่ง นี่จ้ะ สวยๆ เขาเจ้าปลูกเป็นแถว เป็นรูปตัวเอ็นแหม สวยงามมากเลยเด้ เวลามันเกิด มันออกดอกพร้อมกัน ตอนนี้กำลังแตกยอดจ้า ไว้มันออกดอก เดี๋ยวยายพรสิมาถ่ายอีกเทื่อหนึ่ง หิมะก็ยังละลายบ่เบิดอยู่พี่น้อง นี่ยังมีอยู่กองนิดๆ น้อยๆ อันนี้ก็สิเป็นต้นเฟิร์นจ้ะ เนี่ย เขาเจ้าก็สิปลูกเฟิร์น ดูมุมนี้ค่ะ มุมนี้ดอกทิวลิปเด้อพี่น้อง หน่อดอกทิวลิปกำลังหลายสีเด้อ เนี่ย ใช่ เต็มหมดเลย เนี่ย ทิวลิปทั้งนั้นเลย กำลังแตกหน่อ ทิวลิปค่ะ เข้าบ้านแล้ว เข้าบ้านแล้วจ้า เดี๋ยวมันออกดอกเดี๋ยวสิเอามาให้เบิ่งอีกเด้อพี่น้อง ไปแล้วค่ะ ไปแล้วค่ะ พ้อกันใหม่คลิปหน้าจ้า เอ้า ลืมกุญแจ จำรหัสเข้าบ้านบ่ได้พี่น้อง มีกุญแจบ่เนาะบ้านนี้ ฮะ เอ้า สร้างว่าแท้ หากุญแจก่อนพี่น้อง โอเค นี่อยู่บ้านละเด้บัดพี่น้อง ไว้พ้อกันใหม่คลิปหน้าเด้อจ้า สำหรับคลิปนี้ไปละจ้า สวัสดีค่ะ